경의하는 김정은 동지께서 국방과학연구 부문의 지도 간부들과 함께 발사 종합 지휘소를 차지하시자 발사 진지와 시험 관측 기술 초소들, 관련 시험 연구소들의 대륙간 탄도미사일 화성포 17형 시험 발사를 위한 전투 경보가 울렸습니다. 전략무기 시험 발사 성공의 기쁨이 발사장에 차고 넘쳤습니다. 경의하는 김정은 동지께서는 우리 공화국의 전략적 지위를 온 세상에 힘있게 과시하는 데 공헌한 붉은기 중대 전투원들과 주요 국방과학 일꾼들을 사랑의 한 품에 안아 뜻깊은 기념사진을 찍으셨습니다. 우리 공화국의 절대적 힘을 온 세상에 힘있게 과시한 뜻깊은 시각, 화선에서 원수님의 품에 안겨 사랑과 믿음의 최절정에 올라선 전체 국방과학 전사들은 앞으로도 우리 국가를 위하여, 우리 당을 위하여, 우리의 김정은 동지를 위하여 무적의 핵공격 수단들을 더 많이 개발해 나갈